হ্যালো এভরিওয়ান, কি খবর সকলোরে? আশা করছো সকলো ভালে আছে। রাজশ্রী ব্লগের অন্য একটি ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আজির ভিডিওটো অলপ ব্যতিক্রমী হব, কারণ আজির ভিডিওটোত মই কিছুমান সার্জারিকেলর প্রডাক্ট দেখাম। আর সেই গতিকে মই আজি উপস্থিত আছো পানবজার সার্জারিকেল হোলসেল মার্কেটত। আর এই দোকানখনত প্রতিটো বস্তুই হোলসেল রেটত পাব। আজি মই এই ভিডিওটোত কিছু শরীরের লগত জড়িত কিছু প্রডাক্টর বিষয়ে আপনার মই নলেজ দিব ওলাইছো, যিবোৰ আমি আমার প্রতিখন ঘরতে প্রয়োজন হয়। আর মই আজি সেই গতিকে উপস্থিত হয়েছো পানবজার হোলসেল মার্কেট সার্জারিকেল। আর ইয়াত হ্যান্ডিক্যাপর গোটেখিনি বস্তু হোলসেল রেটত পোৱা যায়। আর ইয়াত কি কি আছে, কেনেকুৱা ধরনের প্রাইস হয়, সকলোবোৰ মই আপনার দেখাম। গতিকে ভিডিওটো স্কিপ নকৰি শেষলৈকে চাই থাকক। আর আপনার যদি জরুরি হয় এইবোৰ বস্তু, তেতিয়াহলে আপনাদেরও ইয়ারপরা লৈ যাব পাৰিব। বলক ভিডিওটো আরম্ভ করো। ভাইয়া, আপনার দোকান সব হোলসেল মে মিলতা হয় না? দোকান মে ওকে, কে কে চিজে হ্যাঁ একবার দিখা দিজিয়ে। আর মেরা পাপা কা মতলব কমর কা হাড্ডি টুটা হয়, তো উসকে লিয়ে এক টয়লেট চেয়ার আর ও জো ক্যা বলতে না হুইল চেয়ার, হ্যাঁ হুইল চেয়ার আর কুছ ছোটা মোটা চিজে চাইয়ে থা। আর এক তো স্টিক ভি চাইয়ে থা। তো কিতনা প্রাইস হ্যায়, আপ মিনিমাম প্রাইস সে শুরু কিজিয়ে। ये फोल्डिंग सिस्टम है क्या? हाँ दिखाई दिखा दीजिए। तो ओके, और ये खोल कैसे सकते हैं? ओके ओके, इसका प्राइस, इसका प्राइस आएगा 800। हाँ 1050 डिस्काउंट हो जाएगा कुछ? हाँ इसका प्राइस कितना है? 2000। इसका 2000। উইদাউট বাস্কেটও ইউজ কৰিব পাৰে আৰু এনেকেও ইউজ কৰিব পাৰে, এনেকেও ইউজ কৰিব পাৰে। ইয়ে কি হয়? ইয়ে ভি টয়লেট হয়? টয়লেট কভার চিজ হবল। ওকে, হাইটো পাতা থাকে, এটো হাইটো বঢ়াব পাৰে, যাৰ মানে অসুবিধা হয় হাইট বঢ়ায়ো তেওঁলোকে বহিব পাৰে। আর ইয়ে সব হুইল চেয়ার হয় না? হুইল চেয়ার মিনিমাম স্টার্টিং কিতনা হয়? 4800 ना? कौन सा वाला? ये आएगा 4800। थोड़ा पीछे लेकर जाइए। तो कमर टूटा हुआ आदमी बैठ सकते हैं ना? ओके, तो मैं पापा के कारण इतने लम सके 4000 समथिंग है, तो बेसि प्राइज ना। আর পাপা বহুত প্রয়োজন হয়েছে, কারণ দাঙিবলে আমি নোৱাৰো, ওয়েট তো যেহেতু বিছানা থাকলে বাড়ি যায়। গতিকে মই এইটো চেয়ার কাম টয়লেট কিতনা প্রাইস হয়? 8300। ইয়ে নাই দেখা দিজিয়ে। इसका प्राइस कितना है? 14000। अच्छा है, चीज़ें अच्छा ही रखा है यहाँ पर, मुझे अच्छा लगा। और स्टिक वगैरह की जो वॉकिंग स्टिक है वो, उन सब का प्राइस कितना है आप दिखा दीजिए? तो इसका प्राइस कितना है? 350 आएगा। 350। ये हाइट बढ़ा सकते हैं, हाइट भी इसका एडजस्टेबल कर सकते हैं। हाँ, ब्राउन कलर में मिलेगा, ब्राउन कलर आता है। हाँ, ओके। और ये वाला भी दिखाइए,
थोड़ा पीछे जाइए तो सक मैं भिडिओ मैं कोनो पेड प्रमोशन बा कारोबार सुविधार माने दुकानी प्रमोशन कारण बनवा ना मैं एकमात्र भिडिओ बनाइछो कारण मोर पापा बिछनात पड़ी आछे और मोर पापाक एइखिनि बस्तु दरकार होइछे तो मैं जितिया किनिबोले आइछो हेतु भाबि बनाइछो जाते एनेकुवा घरत निजर आइता ककका देउता मा बहुतरे घरत হয়তো বিছনাত মানুহ মানে পৰি আছে বেমাৰত হওক হাত ভৰি ভাঙি হওক তো তেওঁলোককো এনেকুৱা ধৰণৰ বস্তুৰ প্ৰয়োজন হ'ব পাৰে আৰু আপোনালোকে বহুত হাই বাজেটত কিনাতকৈ ল' বাজেটত তেওঁলোকক এইখিনি বস্তু দিলে আপোনালোকৰ সুবিধা হ'ব তাৰ জ্ঞাতাৰ্থে মই এই ভিডিঅ'টো বনাইছোঁ যাতে কম প্ৰাইচত আপোনালোকে ৰোগীক শুশ্ৰূষা কৰিব পাৰে এইটো কি হয় এইটো ড্ৰাইপাৰ হয় मतलब बड़े लोगों का ना ओके okay. प्राइस कितना है इसका कितना पीस रहता है और कितना प्राइस है 10 पीस कितना प्राइस 320 ओके okay. और ये वाला छोटा 460 कितना पीस 10 पीस ओके सब ड्राइपर असर और जीवर एमआरपी थोड़ा बिका है মার্কেটত কিন্তু তেওঁলোকৰ তাত আপোনালোকে হোলসেল ৰেটত পাব অনলি 320 10 পিস ড্ৰাইপাৰ আৰু ডাঙৰৰ কাৰণে হয় যোনে বেডত এতিয়া আছে এটো বেক পেইনৰ হয় কিমান প্ৰাইচ হয় ইসকা 600 ওকে মানে পাপা কো এক বেল দিয়া হে মতলব ইয়াহ পৰ লগানে কে লিয়ে ইসকা প্ৰাইচ কুছ 1000 কে বিছ থা ये बीपी चेक करते हैं डिजिटल है क्या कैसे करते हैं एक बार दिखा सकते हैं क्या क्योंकि मेरे पापा के लिए भी जरूरी है क्योंकि उसका भी हाई प्रेशर है अपना घरे घरे सके सकोरे थके न हाई प्रेशर पेशेंट तो निजर मा देवत हक आईता ककाय हक हाई प्रेशर आजिकाली घरे घरे सकोरे थके सको मेम्बारों थके तो अपने एने प्रडक्ट लो पे ডিজিটেল প্ৰডাক্ট হয় নিজ ঘৰতে আপোনালোকে চেক কৰিব পাৰে কেনেকৈ ডিজিটেল বালা দেখাইয়ে आप दिखाइए तो कैसे यूज करना पड़ेगा इसको ये आपका इजी लाइट कंपनी का है इजी लाइट कंपनी का इसमें चार बेसिक दिया जाएगा एक आपका मोबाइल से कनेक्ट करके भी आपको चला सकते हैं मतलब दोनों सुविधा दिया हुआ है मोबाइल से जैसे आपका जैसे घर में लाइट नहीं है मोबाइल से आप कनेक्ट करके बैटरी भी ऑन हो जाएगा बैटरी का भी इसमें बैटरी की जरूरत नहीं है आपको इसको हाथ में लगाना है ओके इसको हाथ में लगाकर Keep the cup at heart level.
চাওক এনেকৈ চাবলৈ পাৰি, একদম ডিজিটেল হয়, অকলে থাকিলেও এনেকৈ চাব পাৰে আপোনালোকে। ইয়াৰ মেট্ৰেছে অ'কে, মানে এইটো বিছনাৰ ওপৰত পাৰিব পাৰিব, যাৰ মানে প্ৰব্লেম হয়, এইটো স্কিনৰ প্ৰব্লেম থকাসকলে মানে এইটো ইউজ কৰিব পাৰে। এইটো এটা ৱাকাৰ হয়, আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, মোৰ চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব, আৰু আগলৈকে এনেকুৱা ইনফৰ্মেটিভ আৰু ভাল ভাল ভিডিঅ' আহি আছে আৰু সেইবোৰ ভিডিঅ' পাই থাকিবৰ কাৰণে ওচৰত থকা বেল আইকনটো ক্লিক কৰি থ'ব যাতে মই বনোৱা সকলোবোৰ ভিডিঅ' সকলোতকৈ সোনকালে আপোনালোকে পায়। আজিলৈ আহিছোঁ, ষ্টে হেপী এণ্ড বাই বাই।